सुनबो का संबलपुरी टुके मैं तो हटिया पिला तो से ये छदिन सिरा बहुत हाथों में शिकारता छोड़ेगी आज ये बहुत शिकार अबे ভালো রে কৌছি একটু চালি যা पे কৌছি এই যদি না দেয় ফোন করিব ফোন করিব তো আবে তন্নাই কথা এ কুটিকে বুঝাই দেবে এই যদি বাপর ফোন নয় আবে আর এমপি দাও সঙ্গে লড়িবা দেখ আবে তুই ছড়া মারিব আউ তো দিহরে বিল্লুয়া ভুকিবা हट बे साला कुत्ता मैं हूँ